今日3月16日，太陽嚟維園香港花卉展覽拍攝。今日禮拜日，遊人眾多，啲菲律賓、印尼工人放假。今日花卉非常擠擁。今日維園展覽花卉，老人入場冇2蚊優惠。都要收7蚊。現場相當擠擁，哇！好犀利，好犀利。Para tayo naghihintay sa airport. Wala. Nabukay ka half day lang mas half day.前面呢個係香港海洋公園展覽部位。海洋公園展覽廳有啲熊貓公仔。總之你年年花展係沙士嘅停到幾年啦，而家啲
佢話返幾日過幾日咯。Ayo, ayo, ayo. Continue lang.啊，前面呢個路政署標誌。Ako ito, yan kisip. Hoy! Yung dalawa din, di ba kanya-kanya tayo ng mundo?啲卡通公仔都幾趣致。Baka nasa labas yun. Hindi na siguro alam mo tayo. 呢一笪景嘅。呢度前面有啲挑黑牌，每個挑黑牌係代表一個區域。前面呢個好多圖案，標題寫住好蓋有理。
哇！呢一幅係得獎嘅名單。哦，原來呢個係冠軍，呢幅係亞軍，呢個係季軍，呢兩幅係優異獎。哇！長洲搶包山都有，鯉魚門漁村，沙田爬龍舟，呢幅係香港仔避風塘。哇！琳琅滿目。哇！呢個係九龍城寨。哇！呢一幅係海味街。呢幅係元朗。入圍作品名單以下有咁多。前面呢一間係燈泡吊燈，呢個係花園學府有限公司展覽廳